ఫ్రెండ్స్, ఈ రోజు మనం ఒక ముఖ్యమైన విషయం గురించి తెలుసుకుందాం. అదేమిటంటే అసలు మనిషికి వెక్కిళ్ళు ఎందుకు వస్తాయి? మనం అనునిత్యము జీవితంలో ఏదో ఒకసారి, అంటే చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు, ఆఖరికి పాలు తాగే పిల్లలకు కూడా ఎక్కిళ్ళు రావడం జరుగుతుంది. అసలు ఈ ఎక్కిళ్ళు ఎందుకు వస్తాయి? ఈ ఎక్కిళ్ళు వచ్చినప్పుడు మనము ఇంట్లోనే తీసుకోవాల్సిన నివారణ ఉపాయం ఏమన్నా ఉందా అనే విషయం గురించి తెలుసుకుందాం. ఫ్రెండ్స్, మనకి తెలియకుండానే మన శరీరంలో ఎన్నో పనులు యాంత్రికంగా జరిగిపోతూ ఉంటాయి. మనము మెడ తిప్పటం గాని, టీవీ చూడటం గాని, పక్కకు తిరగటం గాని, నడవటం గాని, కూర్చోవటం గాని, నవ్వటం, ఏడవటం వంటివే కాకుండా ఆహారం నవలటం వంటివి కూడా యాంత్రికంగా జరిగిపోతూ ఉంటాయి. ఇవన్నీ జరగాలంటే మన శరీరంలోని ఎముకలు, కీళ్లు ప్రధాన పాత్ర వహిస్తాయి. ఈ పనులన్నిటినీ కూడా మెదడే నియంత్రిస్తూ ఉంటుంది. కానీ గుండె కొట్టుకోవటం, శ్వాసక్రియలో డయాఫ్రమ్ కదలటం, తిన్న ఆహారం పొట్టలో కదలటం లాంటి యాంత్రిక ప్రక్రియల్లో ఎముకలు, కీళ్లు పాత్ర అంతగా ఉండదు అంటంలో సందేహం లేదు. మనము తిన్న ఆహారం పొట్టలోకి నెట్టేందుకు అన్నవాహికలో పెరిస్టాలిక్ కదలికలు అనే చర్య జరుగుతుంది. ఈ సంకోచ వ్యాకోచ కదలికల వల్ల అన్నం పొట్టలోకి వెళ్తుంది. మనం హడావుడిగా తిన్నా, కారం తిన్నా, ఘాటు పదార్థాలు తిన్నా, మసాలాలు తిన్నా అన్నవాహికతో అవాంఛిత సంకేతాలు మెదడుకు వెంటనే చేరవేస్తాయి. దీంతో ఊపిరితిత్తుల్లో నుంచి గాలి లోపలికి బయటికి వెళ్లేందుకు తోడ్పడే డయాఫ్రమ్ పొర కదలికలు అస్తవ్యస్తంగా అవుతాయి. లయబద్ధత పోతుంది. అందువల్ల ఏర్పడ్డ శూన్యాన్ని నింపటానికి నోటి ద్వారా గాలి లోపలికి చొరబడుతుంది. అప్పుడే వెక్కిళ్ళు వస్తాయి. ఫ్రెండ్స్, వెక్కిళ్ళు రావటం తేలిగ్గా వస్తుంది, కానీ వెక్కిళ్ళు రావటానికి వెనకాల ఎంత కారణం ఉందో మీకు అర్థమైంది కదా. ఫ్రెండ్స్, ఎప్పుడైనా వెక్కిళ్ళు వస్తే దీని గురించి పెద్దగా బాధపడాల్సిన అవసరం లేదు. కానీ రెగ్యులర్ గా వెక్కిళ్ళు రావటం జరుగుతూ ఉంటే మీరు ఒకసారి డాక్టర్కి చూపించుకోండి. అప్పుడప్పుడు వెక్కిళ్ళు వస్తే మాత్రం, ఒకవేళ ఆ వెక్కిళ్ళు వచ్చిన వ్యక్తి యొక్క డైవర్షన్ మనం మార్చగలిగిన, లేదా ఆ వెక్కిళ్ళు వచ్చిన వ్యక్తికి 2 నుంచి 3 చెంచాలు పంచదార నోట్లో వేసుకున్నా తగ్గిపోతాయి వెక్కిళ్ళు అని మన పెద్దవాళ్ళు చెప్తున్నారు. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చితే మీ ఫ్రెండ్స్ కి షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి. రమణ హార్ట్ అండ్ మెటర్నిటీ హాస్పిటల్, రెడ్డి అండ్ రెడ్డి కాలనీ, తిరుపతి. ఫోన్స్ 0877 2258 183 మరియు 94901 09100.